등이 이렇게 올라옵니다. 자, 아주 부드럽게. 그리고 아침에 또 기상하실 때 그냥 뭐 기상하시지 마시고, 그러면 이게 허리나 고관절이 안 좋으신 분들이 그냥 기상하시면요 무리가 올 수가 있어요. 또 내가 이제 원하는 각도에서 조절이 되기 때문에 TV를 보신다, 영화를 보신다, 요 등이 72도까지 각도 조절이 되기 때문에 역류성 식도염이라든지 위염 같은 소화 불량으로 인해서 발생되는 그런 것들을 예방을 또 하실 수가 있고요. 다리에 이제 부종을 빼는 역할을 할 수 있도록 이렇게 다리 부분도 높낮이 조절이 된다는 거. 자, 그래서 이렇게 거꾸로 이렇게 누우셔서 등을 좀 높여 볼까요, 제가? 자, 이 스트레칭입니다, 스트레칭. 자, 그래서 이제 목이 확 꺾이면서 아주 시원.